వెల్కమ్ టు మై ఛానల్ ఇండియన్ ఫార్మర్ రైతే రాజు. ఈరోజు మనం ఒక రైతు డైరీ ఫామ్ దగ్గరకు వచ్చాం. ఆ రైతు ఎవరంటే వరంగల్ కాదు, మన మహబూబాబాద్ జిల్లా నారాయణపురం గ్రామానికి చెందిన ఒంగూరి రైతు గారి డైరీ ఫామ్ దగ్గర మనం ఈరోజు ఉన్నాం. ఈ డైరీ ఫాము వాళ్ళు ఎలా ప్రారంభించారు, ఎందుకోసం ప్రారంభించారు, దానివల్ల ఉండే లాభాలు నష్టాలు అని కష్టాలు కూడా తెలుసుకోవడం కోసం మనం ఇంత దూరం రావడం జరిగింది. వీళ్ళు మనకు ఇంతకుముందు కొన్ని వీడియోలు కూడా చాలా సపోర్ట్ చేసినారు. కాబట్టి అతని సక్సెస్ స్టోరీని, సక్సెస్ అంటే సక్సెస్ అనుకోండి, కష్టపడుతున్నాడు కాబట్టి సక్సెస్ అవుతున్నాడు, క్రమక్రమంగా కష్టపడుతూ సక్సెస్ అవుతున్నాడు. కాబట్టి ఇది నలుగురికి ఆదర్శంగా ఉండడం కోసం చూపించదలుచుకున్నాను. అందుకని మనం ఇక్కడికి రావడం జరిగింది. ముందుగా మనం ఆ రైతును అడిగి తెలుసుకుందాం, అతని ఉన్న అనుభవాలు ఏంటనేది. నమస్కారం అండి శేఖర్ గారు. ఇప్పుడు మీరు ఈ డైరీ ఫామ్ రన్ చేస్తున్నారు కదా, అంటే దీన్ని ఎప్పుడు పెట్టారు మీరు? మేము లాస్ట్ ఇయర్ ఆగస్ట్లో స్టార్ట్ చేసినామండి. అది ఆగస్ట్లో అంటే ఇంచుమించు ఒక 6 నెలలు దాటిందా? 6 నెలలు దాటింది. 6 నెలలు దాటింది. అంటే దీన్ని పెట్టడానికి గల కారణాలు ఏంటి? మెయిన్ కారణం కరోనా. అంటే ఎందుకంటే మీరు వేరే మామూలుగా పార్ట్ టైం ఏదో జాబ్ చేసుకుంటూ ఉండేవాళ్ళు. పార్ట్ టైం జాబ్ చేస్తాం కాబట్టి జీతం సరిపోవట్లే, ఇబ్బంది అవుతుంది. ఎట్లా ఇబ్బంది అని ఆలోచించి ఇది స్టార్ట్ చేసుకున్నాం. 2 బర్రెలు ఇస్తున్నాం. ఫస్ట్ 2 తీసుకున్నాక ఆంచి స్టార్ట్గా తీసుకున్నాక 1 మంత్ కింద 2 నెలలకి ఏంది అది. అట్లా స్టార్ట్ కోటి 8 అయినాయి. తీసుకున్నప్పుడు ఇబ్బంది అనిపించిందా? 2 తీసుకున్నప్పుడు అంటే సంతోషంగా అనిపించిందా? 2 తీసుకున్నామా, ఆదాయం సరిపోక కష్టం అనిపించిందా మీకు ఏమైనా? ఫస్ట్ హాఫ్ తీసుకున్నాక మెయిన్ గ్రాస్ ఉండాలి బర్రెలకి. గ్రాస్ వేసుకున్నాక బర్రెలు తీసుకోవాలి. మేము తెల్లగా తీసుకున్నాం, గ్రాస్ పరుచుకుని ఇబ్బంది. ఏదో ఒకటి తీసుకున్నాక అదొక పొద్దున 4 సాయంత్రం 4 ఇస్తుంది పాలు, 8 అవుతుంది. 8కి అదే రిస్క్ అవుతుంది. ఇంకోటి తీసుకున్నా బాగుండదని ఇంకొకటి తీసుకున్నాం. పర్లే, బిజినెస్ స్టార్ట్ అయింది, మంచిగా ఉంది. రోజుకు ఒక 200 వస్తున్నాయి అంటే నయంగా. ఇంకోటి తీసుకున్నాం అనుకో అదే టైం పడుతుంది మనకి. ఇక ఎట్లా మీరు జాబ్ కోసం వెళ్తున్నారు, పోతూ అక్కడ పాలు మళ్ళీ ఇంటికి వచ్చి రెడీ అయ్యి మళ్ళీ ఆఫీస్కి పోవచ్చు అని ఆలోచన మళ్ళీ తీసుకున్నాం. మంచిగా అనిపించింది. అదే 2 తీసుకున్నాం, 5 అయినాయి. 5 తర్వాత స్టార్ట్ ఒకటి మెయిన్. అప్పుడు అంటే ఇన్కమ్ వచ్చినప్పుడు మళ్ళీ ఇంకోటి చేసుకున్నారు. అంటే తీసుకున్నారా, బయట ఏమైనా అప్పులు చేసి తీసుకున్నారా? మరి ఫస్ట్ 2 బర్రెలు తీసుకున్నాక చీటీ వేసిన 2 చీటీలు. చిట్టి వేసినాక ఒక పూట డబ్బులు చిట్టి కావడం, ఒక పూట ఇంటికి వెళ్ళటం, అట్లా మేనేజర్ కూడా రన్నింగ్. ఇప్పుడు 8 బఫేస్ అయినాయి. చిట్టి వేసుకోవడం, బర్రెలు వేసుకోవడం, చిట్టి వేసుకోవడం, అట్లా స్టార్ట్ చేసినాం. అంటే మీరు అంటే రైతులు చెప్పాల్సుకునే విషయం అంటే ఏంటి? అంటే పెట్టుకుంటే ఎన్నిటితో స్టార్ట్ చేస్తే మంచిది, ఎంత పెట్టుబడి అవుతుందని మీకు చెప్పగలరా ఏమన్నా? తప్పకుండా అండి. ఒక్క బర్రె వచ్చి మినిమం ఒక 80,000 ఉండాలి బర్రె మినిమం. మామూలు బర్రెలకు అదే ఖర్చు వస్తుంది, ఆ బర్రెకి అదే ఖర్చు వస్తుంది. అది 1.5 లీటర్ పాలు ఇస్తుంది, 8 లీటర్ల పాలు ఇస్తుంది. వీటికి పాల దిగుబడి వస్తుంది, ఎక్కువ వస్తుంది. ఇది మీరు తీసుకున్న ఈ బర్రెలు ఏ రకాలు ఉన్నాయి? అన్ని రకాలు ఉన్నాయి, ఒక జాతికి చెందిన? కొన్ని మన దేశాలు ఉన్నాయి, కొన్ని రూపాయి రింగ్ అంటారు వాటిని. మన ఆంధ్ర సంబంధించిన బర్రెలు, ముర్రాకు సంబంధించి క్రాస్ బీడ్, ముర్రా క్రాస్ బీడ్ కొంచెం. ఎందుకంటే చాలా మంది ఇప్పుడు ఎక్కడ ఏ డైరీ ఫామ్ వాళ్ళు చూసినా హర్యానా నుంచి ముర్రా గేదెలను తెప్పించుకొని మాత్రం అవైతే బాగా పాలిస్తాయి అనేది చాలా మందికి ఉన్న అపోహ. అది కరెక్టేనా? ఏవైనా అది కరెక్ట్ గానే మనకున్న వాతావరణంకి అది కరెక్ట్ కాదని నాకు అనిపించింది. తీసుకున్నాక మళ్ళీ లాస్ అయితే ఇబ్బంది అవుతుందని ఫస్ట్ స్టార్ట్ చేద్దాం, అసలు ఎట్లా అవుతుంది, ఇంకో రూపాయి ఆడంబరం కలిసి వస్తే అప్పుడు తీసుకోవచ్చు. మెయిన్ బర్రెలు షెడ్ పెట్టుకోవాలి. మెయిన్ షెడ్ లేనిది బర్రెలు పెట్టుకొని చికాకు ఇబ్బంది, కొంచెం బాగుండదు. దోమలకు, వాతావరణకు స్మెల్ వస్తుంది, వాటికి పొదుపు రోగాలు వస్తూ ఉంటాయి, ఇబ్బంది అవుతూ ఉంటుంది. మెయిన్ షెడ్ ఉండాలి, వాష్ చేసుకోవాలి 2 పూటలు బర్రెలకి, దానా పెట్టుకోవాలి, మంచి గడ్డి వేసుకోవాలి, చూసుకోవాలి, ఫ్యాన్లు వేసుకోవాలి. మెయిన్ కరెంట్ ఉండాలి. మనకు కరెంటు సౌలభ్యం లేదు, మాకు చాలా దూరం ఉంది కరెంటు, మాకు ఇబ్బంది కరెంటు. ఇప్పుడు 3 రూపాయలు గంట సేపు పోతుంది, మళ్ళీ ఇంకా రాదు. అయినా కూడా కరెంటు సౌకర్యం లేనప్పటికీ కూడా వాళ్ళకున్న భూమిలో, వాళ్ళకి విశాలమైన భూమి ఉంది కాబట్టి ఆ భూమిలో చేసుకొని
చాలా శ్రమ పడుతున్నారు. కాబట్టి ఇంకా మంచి సౌకర్యవంతంగా చేయాలంటే కొంచెం ఆర్థిక సహాయం అవసరం. దానికి ఏదైనా బ్యాంకు వారు కానీ ప్రభుత్వం వారు కానీ వాళ్ళకి సహకారం చేస్తే మంచిగా దాన్ని ఇంకా అభివృద్ధి చేసుకోవాలని వాళ్ళు ఆశపడుతున్నారు. కాబట్టి ఇప్పుడు మీరు ఎవరైనా ఇప్పటివరకు ఏ బ్యాంకు వారైనా అప్రోచ్ అయ్యారా? లోన్ మేము ఇంతవరకు ఏ బ్యాంకు అప్రూవ్ చేయాలి అడగలే. లోన్ ఇస్తాను, చాలా మంది లోన్ వస్తారు కానీ ఎవరు ఇచ్చే వాళ్ళు లేరు, మనకు అడిగే వాళ్ళు లేరు. ఇస్తారని నమ్మకం ఉంది కానీ మనం అడగలే. మెయిన్ షెడ్ కావాలి. ఏదో గవర్నమెంట్ మనం సహాయం చేస్తే ఇంకా డెవలప్ చేస్తా. బఫేలస్ ఏమైనా లోన్ల గవర్నమెంట్ ప్రభుత్వపరమైన లోన్లు ఏమైనా ఉంటే సహాయం చేస్తే దాన్ని చేసుకొని ఇంకా దాన్ని డెవలప్ చేద్దామని వాళ్ళు ఆశపడుతున్నారు. అంతేనండి? అవునండి. ఇంకా వీళ్ళు కోళ్ళు ఉన్నాయి మాకు. ఒక 100 కోళ్ళు. వీటితో పాటుగా దోమలకి ఇట్లా రాకుండా ఈగలు ఇట్లా అన్నా కానీ మొత్తం అవే ఇబ్బంది కాకుండా పురుగులు నైట్. ఈ కోళ్ళు పెంచడం కారణం ఏంటంటే వీటికి ఏమైనా క్రిమి కీటకాలను వాటి భయానికి రాకుండా ఉండడం కోసం మెయిన్. ఇప్పుడు నాకు అర్థమైంది ఏంటంటే మీ కోళ్ళను పెంచడం కారణం ఇదనమాట. కారణం ఏంటంటే ఈగలు వచ్చి పెద్ద ఈగలు వస్తాడు నైట్ పూట. సాయంత్రం 5 దాటితే మొత్తం ఈగలు వచ్చి కూడుతాడు బర్రెలకి. ఇవి ఉంటే వాటికి తింటా అంటే ఆటోమేటిక్గా నైట్ పూట తేళ్ళు ఇట్లు ఉన్నా కానీ ఇక మన ఏరియాకి అంత పురుగు రావు. కొంచెం సెక్యూరిటీ మనకి అవి. ఇది కూడా మంచి సలహా అండి. డైరీ ఫామ్ పెట్టి తెలుసుకున్న వాళ్ళు ఆ షెడ్ దగ్గర కొన్ని కోళ్ళను కూడా పెంచుకోండి. వాటితో పాటు కుక్కలు కూడా వీటి కాపలా 4 ఉంటే మాకు ఉన్నాయి. 4 కుక్కలు అంటే ఇక్కడ ఏ దొంగ కానీ ఎవరికి కానీ రావడానికి ఆస్కారమే లేదు. అంత సెక్యూరిటీ ఉన్నాయి అనమాట. చుట్టూ ఫినిషింగ్ కూడా మెయిన్. గ్రాస్ ఫినిషింగ్ ఉంటే గ్రాస్కి మెయిన్ బాగుంటుంది, ఇక ఇబ్బంది కాకుండా. సరే అండి. ఇప్పుడు మీరు ప్రెజెంట్ వీటికి దానా కోసం ఇందాక మనం చెప్పుకున్నట్టుగా 4 రకాల దానా పెంచారు కదా. దాంతోపాటు చాప్ కట్టర్ కూడా ఉందండి వీళ్ళకి. అంటే ఈ డైరీ ఫామ్ ఉన్న వాళ్ళకి చాప్ కట్టర్ ఉంటే చాలా మంచిది. తప్పనిసరి డైరీ ఫామ్ లో చాప్ సూపర్ నెప్ గ్రాస్ చేసడం వల్ల 100% చాప్ కట్టర్ ఉండాల్సిందే. ఎందుకంటే అవి అట్లా మొత్తం ఖరాబ్ అవుతాయి. పెద్ద పెద్ద బెండ్లు వచ్చి తినవుగా ఇట్లా వేస్ట్ అవుతుంది. గడ్డిని వదిలేస్తాయి. అవి చాకు చిన్న చిన్న పీస్ అవుతాయి. వాటికి కంప్లీట్ తినేస్తుంది. దాని దెబ్బ జీర్ణం అవుతుంది, డైజెషన్ అవుతుంది, మంచిగా పాలు దిగుబడి వస్తుంది మెయిన్. ఓకే అండి. ఇప్పటికీ అంటే మీరు ఇది తక్కువ కాలంలో పెట్టిన అంటే మీరు టోటల్గా పెట్టింది ఎంత? మీకు ప్రజెంట్ వస్తున్న లాభం కంపేర్ చేసుకుంటే ఆ లాభసాటిగా ఉంటుందని మీకు అనిపిస్తుందా? తప్పకుండా అండి. మనం దాని మీద ఆధారపడాలి మెయిన్. వాటిని చూసుకుంటే మన ఇబ్బంది ఏం పెట్టవు. మెయిన్ వాటిని కాపాడుకోలేము. అది అక్కడ ఉందిగా మనం ఇక్కడ ఉండాలి. అక్కడ ఫోన్లు చేసుకుంటే కాదు. దగ్గర ఉండాలి. జ్వరం వచ్చిందా, మేతుందా, మేయట్లేదా, ఎట్లా అయ్యింది, దాని కాలం నీళ్ళు కారుతున్నాయా, దానికి కాల్షియం పోసినామా, నట్ల మందు పోసిన దూడలకి. మెయిన్ దూడలని సంరక్షణ బాగుండాలి, కాపాడుకోవాలి. దూడ 3-4 నెలలు కాపాడుతారు, ఇబ్బంది ఉండదు. ఆ 3 నెలలనే మన తెల్లగా పాడటం అట్లా జబ్బులు చనిపోతా ఉంటాయి. మెయిన్ దీనికి వెటర్నరీ డాక్టర్ సపోర్ట్ ఉండాలి మనకు అందుబాటులో. మెయిన్ వాళ్ళు ఉంటే మనకి ఏ టైం అయినా వస్తారు పోతా అంటారు. ఇంకా మేము ఏరైతే వారు రారు. ఇంకా మా తెలిసిన ఫ్రెండ్ వెటర్నరీ డాక్టర్ జపాల్ కాబట్టి ఏ టైం అయినా పాపం అబ్బాయి అందుబాటులో వస్తాడు, సహకరిస్తా అంటాడు ఏ టైం అయినా. మీకు దీనికి ఇప్పుడు చేస్తుండే కదా, ఇదంతా సంరక్షణ మీరే చూసుకుంటారా, మీ ఇంట్లో వాళ్ళు ఎవరైనా చూసుకుంటారా? నేనేమైనా పొద్దున 4:30 లేస్తాండి. 4కి లేచి 5:30 వరకు పాలు పిండుకుంటా. నేను పాలు పోసుకుంటా మబ్బాల. తర్వాత మొత్తం మా అమ్మ నాన్న, మా భార్య, మా వాళ్ళు ఎంత వీటి పిల్లలు ఇట్లా పాలు కడుక్కోవటం, మేపటం మొత్తం వాళ్ళే ఇంకా వాష్ ఇట్లా నీట్గా ఉంచుకోవటం. మళ్ళీ ఏమైనా సాయంత్రం 4 వాళ్ళ 6కి వచ్చి మళ్ళీ పాలు పిండుకొని మళ్ళీ సాయంత్రం మళ్ళీ సప్లై చేసుకుని పోవడం. అంతేగా నేను చేసే పని అది. ఇంకా మొత్తం వాళ్ళు వేసుకుంటారు. ఇంకా వాళ్ళ ధైర్యంతో మనకు సపోర్ట్ కాబట్టి నమ్మకంగా ఇబ్బంది లేకుండా సాగుతుంది. ఇదే మెయింటెనెన్స్ వేరే వాళ్ళు పెడితే మన రూపాయి మిగలవు. బయట జీతగాళ్ళకి 1,50,000 మనకు తక్కువ ఉంటుంది. కాబట్టి ఇంటి వాళ్ళని చేసుకుంటే మంచిదని మెయిన్ ఇంటి వాళ్ళు నమ్ముకొని మనం చెప్తే కానే కావు, ఒక్కరు కూడా కాదు. అంతా పాలు పిండుతారు, పిండారు, నీరు ఉంచారు అట్లా అని. ఓకే ఫ్రెండ్స్, ఈ వీడియోలో మీకు రైతు ఉన్న అనుభవాలు చెప్పడం జరిగింది. కాబట్టి
ఈ రైతులకు ఏమైనా సలహాలు ఉంటే ఈ రైతు కానీ ఈ రైతు ద్వారా మీరు నేర్చుకోవాల్సిన సలహాలు ఏమైనా ఉన్నా, కామెంట్స్ ఏమైనా ఉన్నా నాకు తెలియజేయండి. దాని తగ్గట్టుగా మీకు మంచి మంచి వీడియోలను చూపించడం ప్రయత్నం చేస్తాను. ఇక రైతుల కోసం నేను చేస్తున్న ప్రయత్నంలో ప్రతి ఒక్కరూ తమ వంతు సహకారం నాకు అందిస్తారని, మీ యొక్క విలువైన సలహాలను సూచనలు నాకు చెప్తే దాన్ని తగ్గట్టుగా మీకు మంచి మంచి వీడియోలు చేసి చూపిస్తానని నా యొక్క ఉద్దేశం. దయచేసి నాకు సపోర్ట్ చేయండి. అలాగే ఇలాంటి రైతులకు, ముఖ్యంగా కష్టపడే రైతులకు, ఈ ఏదో వ్యవసాయం చేస్తున్నామా అది చేస్తున్నామా అనేది కాకుండా రైతులకు ప్రభుత్వం ఎంత సపోర్టింగ్ చేస్తే అంత దేశం అభివృద్ధి చెందుతుంది. కాబట్టి రైతుల కోసం ప్రభుత్వం కాస్త మంచి మనసుతో స్పందించాలని కోరుకుంటూ, అలాగే ఇంతసేపు రిస్క్ పడి ఇంత ఓపికతోటి ఇంటర్వ్యూ ఇచ్చిన మా శంకర్ గారికి, వాళ్ళ కుటుంబంలో వాళ్ళ భార్య శరణ్యకి, అలాగే వాళ్ళ నాన్న కుమరయ్య గారికి ధన్యవాదాలండి. జై హింద్, జై కిసాన్.